불을 활활 탈 때 사진 찍어야지. 아. 모닥불 모닥불 핀 것 같아. 모닥불 피워가지고 돼지머리를 삶습니다. 여기는 돼지 껍질. 국자 좀 줘봐. 동생 국자 좀 줘봐. 국자. 안 해도 돼. 아 줘봐. 나 주덕거리면 사진 찍을란 게 그러지. 신용만 내고 사진 찍었구만. 아이고 아니 신용이 아니지. 지금 돼지머리가 지금 한 머리가 큰 것이 이렇게 들어갔는데 이제 아이고 이 집은 뭐 잔치를 나는가. 이게 돼지머리에 한 마리를 사가지고 또 굽니다. 고기 좋아하시는 양반들은 오셔서 고기 잡수세요. 여기는 돼지 껍질. 이것도 요리하면 맛있답니다. 저거를 허연자 또 저거 삶아내면은 저거지.